ইয়াৰ ল'ৰা-ছোৱালীবিলাক শিকিব নালাগে। হয় নে নহয়? হয়, ল'ৰা-ছোৱালীবিলাক শিকিব নালাগে। শিকিলে, জানিলে তেওঁলোকে আকৌ ইলেকশ্যন কণ্টেষ্ট কৰিব, এইটো বুলি ভাবে। সেইকাৰণে যাতে তেওঁলোকে ইলেকশ্যন কণ্টেষ্ট কৰিব নোৱাৰে, সেইকাৰণে তেওঁলোকক মানে আনএডুকেটেড, এনেকা আপোনাক এইটো দেখুৱাইছে। এইটো বৰ্তমান স্কুল ডুমকেংলাংচু। ডুমকেংলাংচু LP school. LP school. LP school. আহক ছাৰ, এইটো, এইফালে। তালাটো আছে, কিন্তু কেনেকা ধৰণৰ চাব আপোনালোকে। ইয়াত আছে ছাৰ, তালা হ'লে নহ'ব ছাৰ। তালাটো আছে, এইটো খুলিব পাৰে, তালাটো। অ, ছাৰ, ছাৰ, এইটো চাওক ছাৰ। এইটো কাৰেণ্টটো চুইচ আছে, কিন্তু বাল্ব নাই। বাল্ব নাই, এইটো। এইটো। আৰু ইলেক্ট্ৰিচিটি নাই, এই ওপৰতো চাওকচোন, এইটো চাওক, খোলা, এইটো ৰেলিং নাই। আৰু এইটো কাৰেণ্টো নাই, এনেই কাৰেণ্টো নাই। এনেই চুইচ বৰ্ড বনাইছে ছাৰ। এইটোহে। আৰু এইটো এটা তেওঁলোকৰ স্কুল হয়, এইটো। তাৰ আগত এইটো স্কুল আছিল। এইটোতকৈ ডাঙৰহে বনাব লাগিছিল, নহয় জানো? এইটো ডেভেলপমেণ্ট বুলি ক'লে, উন্নতি বুলি ক'লে, এইটো আগৰ স্কুল আছিলে, তেতিয়াহ'লে নতুন বনালে এইটোতকৈ ডাঙৰ হ'ব লাগে, কিন্তু এতিয়া এইটোতকৈ সৰু বনাইছে। আৰু যিটো আকৌ নতুন বনাইছে, সেইটো মাত্ৰ খুঁটা এটা, খুঁটাও নহয়, মাত্ৰ আইৰণহে আছে। লোহা এইটো লগাই থৈ দিছে ইমানে। আৰু ছাৰ, এটা সুধিম ছাৰ, এখন স্কুল বনাবলৈ গ'লে লেট্ৰিন বাথৰুমটো লাগে নে নালাগে ছাৰ? লাগে, এইটো এ মাষ্ট, এইটো আচলতে থাকিবই লাগিব বুলি অৰ্ডাৰ আছে। এইটো আমাৰ প্ৰেচিডেণ্ট আছে, গাঁওবুঢ়াটো আজি কোৰ্ট কেছ আছে কাৰণে তেওঁ যাবলগীয়া হ'ল, মিটিং আহিব নোৱাৰিলে। Court case, judicial court আছে। তেখেতকো সুধিব পাৰে, কি হয়, ইয়াত কি কি নাথাকে, কি থাকে। তেখেতকো আপুনি সুধিব পাৰে। Nangtum dak nangli museum kedo ma? Neli ke school along ke than kacherap. Te nangli kopilo dak kacherapdun do ke nangtum rong along pen ke? Rong along pen ke neli ke dodun bom. Dodun bom te laso school non pi post pi lason cheplangdetlo nangtum chinidun ma? Lake isi langdamlo pulote sorkar pen ta kabo kelang rai do lapen hala CM kedam ha, kota kapangkre do. Kapangkre ko, komat kapangkre ke, laso amonit bang ko chini. Na office pen ta kabo kapangkre something. Education department, mane education department to pangkre be. তাৰ মানে education department এ seriously কথাবিলাক একো নলয় ইয়াত। নলয়। এইটো seriously একো কাম নকৰে। মানে ইয়াৰ ল'ৰা-ছোৱালীবিলাক শিকিব নালাগে, চব কাম এইটো। হয় নে নহয়? হয়, ল'ৰা-ছোৱালীবিলাক শিকিব নালাগে। শিকিলে, জানিলে তেওঁলোকে আকৌ ইলেকশ্যন কণ্টেষ্ট কৰিব, এইটো বুলি ভাবে। সেইকাৰণে যাতে তেওঁলোকে ইলেকশ্যন কণ্টেষ্ট কৰিব নোৱাৰে, সেইকাৰণে তেওঁলোকক মানে আনএডুকেটেড, এনেকা ৰাখি থৈ দিছে তেওঁলোকক, ল'ৰা-ছোৱালীসকলক। এইটো ডুমকেংলাংচু গাঁও দেই। এইটো খৰচিং তেৰাং প্ৰথম আমাৰ কাৰ্বি MLA আৰু CEM তেওঁৰ গাঁও হয় ইয়াত। Ke nanglitum te laso alam nangli pilo kopine kipu dolang ma? Oh, mane osomar ta non ke hedi kom heklo. Mane Heloring ning adim si Bokolia lo. Chobidam lo. Longnit lo, Diphu lo. Deithor Bithri an ta lilo. Bang hem bidun lo. Bang hem bidun lo. ইয়াৰ ল'ৰা-ছোৱালী বোলে আজিকালিতো কম হৈ গ'ল। কম হোৱা কাৰণ হৈ ইয়াত স্কুল একো কাম নাই। সেইকাৰণে ইয়াত মাষ্টৰো নাহে, নহয় জানো? মাষ্টৰো নাহে, কেতিয়াবা মাষ্টৰ আহে, কিন্তু একো নাজানে, শিকাব নোৱাৰে। এনেকা মাষ্টৰ ইয়াত আহে। টেট পাছ কৰা মাষ্টৰ, কিন্তু আৰু সেইকাৰণে ল'ৰা-ছোৱালীবিলাকক লোকৰ ঘৰলৈ দূৰত দূৰত ৰাখিবলগীয়া হয়। আৰু সেই ল'ৰা-ছোৱালীবিলাক এতিয়া চাৰ্ভেণ্ট নিচিনা, ডমেষ্টিক চাৰ্ভেণ্ট নিচিনা তেওঁলোকে কাম কৰিবলগীয়া হৈছে। Mane lason lo. Ke porsikha lo bidang lo pulo tangte mane school master ta ive. Senul ya le. Amatsi alang ta mane kasiksak dokok ti ya. Single teacher, ya. Single teacher. Tovar ini. Tovar pen senglo ke alang ver kocap. Vangver un-e le. Office ta kam chiklem nangkok ti. Ahut pen ke kopi pi ne office pen ta lason. BLO ta patang. BLO ta patanglo. Te BLO tang ke lahai. Than bang. মাষ্টৰটো এজন, ইয়া। অ, BLO আৰু এতিয়া BLO কাম কৰিব লাগে, কিবা ইলেকশ্যন কাম কৰিব লাগে, কিবা এটা এগ্ৰিকালচাৰ চেঞ্চাছ কৰিব লাগে, এনেকা হৈ গ'ল। সেইকাৰণে ইয়াত স্কুলত ল'ৰা-ছোৱালীসকলক শিকাবলৈ সময় নাপায়। সময় নোপোৱাৰ কাৰণে তেওঁলোকে এইটো বুজিছে তেওঁলোকে, সেইকাৰণে বেঞ্চটো নাই। কাৰণ ল'ৰা-ছোৱালীবিলাকতো নবহে এতিয়া। Lasi hala osomar atum vanglote hala master abang ta vangvedetpo. Ansi ni vangnakpo. Anke ako osomar atum ta laso ke vangnak pen ajok hala. Master ta. Master ta vangpo, anke vangnak. Master abang ta vangnak. Kachinitlo ya? Kachinitlo. সেইটো কথা তেনেকুৱা হৈছে। কথাটো তেনেকা হৈছে, মাষ্টৰো সদায় আহিব নোৱাৰে, সেইকাৰণে ল'ৰা ছোৱালীবিলাক আৰু মাষ্টৰো আৰু নাহে বুলি ভাবে। সেইকাৰণে মাষ্টৰ কেতিয়াবা যদি আহে, তেতিয়াহ'লে ল'ৰা ছোৱালীক পোৱা নাযায়। আৰু তেওঁ 2-3 দিনমান বোধহয় থাকিব। ল'ৰা ছোৱালী যেতিয়া গম পাব মাষ্টৰ আহিছে বুলি কয়, ভাবি পেলাই ইয়াত আহিব, তেতিয়া মাষ্টৰটোকে আকৌ নাহে, এনেকা হৈ গ'ল। মানে তেওঁলোকৰ ল'ৰা ছোৱালী এইটো কাৰ্বি আংলঙৰ অৱস্থা। এইটো মানে আমি ইয়াত ডোমকেৰলাংচু কথাই কৈছো। কিন্তু কাৰ্বি আংলঙত 90% স্কুল গাঁৱৰ হ'লে এনেকাহে চলে। মানে অমৰসিং টিছ'ৰ ল'ৰাই শিকিব লাগে আৰু। মানে গাঁৱৰ ল'ৰা ছোৱালীবিলাক শিকিব নালাগে আৰু। এনেকুৱাই আৰু এতিয়া। আচলতে দেই, না? এইটো ডোমকেৰলাংচু LP school বুলি ইয়াত লিখা আছে, এইটো দেখিছে। ডোমকেৰলাংচু LP school ইয়াত আছে নহয়, এইটো। লাংচুমেপি ব্লকত এইটো। লাংচুমেপি ব্লক, কাৰ্বি আংলং, ডোমকেৰলাংচু। এইটো অৱস্থা। ল'ৰা ছোৱালীটো নাই বুলি আমি ক'ব নোৱাৰো, বহুত আছে। সেইকাৰণে আমি এতিয়া চকলেট বিতৰণ কৰি আছো নহয়, বাচ্চাসকলক। Rasta na lake pi hem ante ya. Oh, latrine hem lo sa. Paklang hem lo sa lata. এইটো school latrine lo. অ, স্কুলৰ লেট্ৰিন। স্কুলৰ লেট্ৰিন বনাইছে এইটো। পায়খানা বনাইছে স্কুলৰ কাৰণে। এইটো জল জীৱন ষ্টেম। অ, অ। এইটো জল জীৱনৰ ষ্টেম। এইটো লেট্ৰিন বনাইছে। ডোমকেৰলাংচু LP স্কুলৰ ডোমকেৰলাংচু। LP স্কুলৰ লেট্ৰিন। লেট্ৰিন। এইটো ডোমকেৰলাংচু LP স্কুলৰ লেট্ৰিন। Hala abangke. এইটোতো lang atum kebat adim. Sintex kebat adim. এইটো ডোমকেৰলাংচু লেট্ৰিন। LP স্কুলৰ লেট্ৰিন। ল'ৰা ছোৱালীসকলৰ কাৰণে। আৰু এইটোতো বাথৰুম ল'ব। বাথৰুম নহয়। এইটোতো বাৰু সেইটো ল'ৰাৰ কাৰণে হ'ব। ছোৱালীৰ কাৰণেতো নাই। ছোৱালীৰ কাৰণে নাই। এইটো কৰাৰ কথা আছিলে হ'বলা, এইটো নকৰিলে। এইটোহে হয়। এইটো। আচল ডেভেলপমেণ্ট আৰু। আমি, আমাৰ APHLC সকলে সদায় আমি চিঞৰি থাকো। কিহৰ কাৰণে আমি চিঞৰি থাকো? এইটোহে কথা। ফাং ফুং নহয়। এইটো সঁচা জল কথা। জীৱনৰ। ৰাইজে জানিব লাগে, এইটো জল জীৱনৰ। আৰু এইটো ৱাটাৰ টেংকি। হয়, ৱাটাৰ টেংকি এইটো। এইটো। জল জীৱন। জল জীৱন mission. India government, জল জীৱন মিছন। নৰেন্দ্ৰ মোদী ডাঙৰীয়া প্ৰাইম মিনিষ্টাৰৰ স্কিম। স্কিম, জল জীৱন। স্কিমটো ভাল, কিন্তু গ্ৰাছ ৰুট লেভেলত একচুৱেল ঠাইত কেনেকে ইমপ্লিমেণ্ট কৰি আছে দেখিছে আমাৰ কাৰ্বি আংলঙত। আৰু মই ভাবো এইটো অকল কাৰ্বি আংলঙত নহয়, এইটো NC হিলছতো এনেকা হ'ব পাৰে। তাৰমানে হ'ব, মই হৈ আছে। অ, আৰু ট্ৰাইবেল এৰিয়াটো চব তেনেকা হ'ব পাৰে। তেনেকুৱা আৰু। কি পাহাৰত হ'লে। এইটো হ'ব। সেইকাৰণে সকলোৱে জানিব লাগে আমাৰ কাৰ্বি আংলঙৰ অৱস্থা। দুৰ্নীতি। দুৰ্নীতি পুৰা 100% দুৰ্নীতি ইয়াত চলাই।